హాయ్ ఫ్రెండ్స్, ఈరోజు మనం క్రోమోజోముల అపసవ్యాల వలన మానవునిలో ఏర్పడు వ్యాధుల గురించి తెలుసుకుందాము. అపసవ్యాలు, నెంబర్స్లో తేడా. ఆ నెంబర్స్లో తేడా ఏ విధంగా ఉంటుంది, క్రోమోజోముల నెంబర్స్లో తేడా ఏ విధంగా ఉంటుంది అనే విషయం గురించి మనం తెలుసుకోవాలంటే ఈ 3 టైప్స్ ఉన్నాయి. ఈ 3 టైప్స్ గురించి మనం తెలుసుకుందాము. నెంబర్ 1 వచ్చేసి ట్రైప్లాయిడీ, నెంబర్ 2 వచ్చేసి ఎన్యూప్లాయిడీ, నెంబర్ 3 వచ్చేసి పాలీప్లాయిడీ. మామూలుగా మనం చూసినట్లయితే మానవునిలో క్రోమోజోములు 2n స్టేజ్లో ఉంటాయి. అంటే 23 పేర్స్ క్రోమోజోమ్స్ ఉంటాయి, 46 క్రోమోజోమ్స్ ఉంటాయి. కానీ ఈ అపసవ్యాల వల్ల ఏమవుతుందంటే ఈ ట్రైప్లాయిడీలో మనం చూసినట్లయితే ఈ ట్రైప్లాయిడీని మొట్టమొదటిసారిగా 1960లో గుర్తించడం జరిగింది. త్రైస్థితికం అంటాము. 3n స్టేజ్లో ఉంటాయి క్రోమోజోములు. 3 వర్గాలైనటువంటి క్రోమోజోములు ఉంటాయి. మామూలుగా అయితే సాధారణ మానవునిలో 2 వర్గాలు ఉంటాయి. ఇక్కడైతే 3 వర్గాల క్రోమోజోమ్స్ ఉంటాయి. అంటే 69 క్రోమోజోమ్స్. అంటే ఫాదర్ నుంచి మదర్ నుంచి వచ్చినటువంటి క్రోమోజోములు 69 ఉంటాయి. సాధారణ వ్యక్తిలో 23 46 క్రోమోజోమ్సే ఉంటాయి. కానీ ఇక్కడైతే 69 క్రోమోజోమ్స్ ఉంటాయి. అంటే తండ్రి నుంచి 23 క్రోమోజోమ్స్ శుక్రకణంలోనికి, తల్లి నుంచి అండంలోనికి 23 క్రోమోజోమ్స్ రావాలి. అంటే ఇక్కడ ఏమవుతుందంటే శుక్రకణంలోనికి 23 రాకుండా 46 వచ్చేస్తాయి. కానీ మదర్లో 23 ఉంటాయి. 46 + 23 69 క్రోమోజోమ్స్. అలా కాకుండా మదర్ నుంచి వచ్చేసి 23 పేర్స్ అంటే 46 క్రోమోజోమ్స్, ఫాదర్ నుంచి వచ్చేసి 23 క్రోమోజోమ్స్. ఆ విధంగా అయినా కానీ రావడం వల్ల ఈ ట్రైప్లాయిడీ అనేటువంటిది స్థితి కలుగుతుంది. ఇటువంటి వ్యక్తులు, ఇటువంటి మానవులు ఎక్కువ రోజులు బ్రతకరు. బాల్య దశలోనే మరణం సంభవిస్తుంది. అంటే వీరికి మెదడు అభివృద్ధి సరిగా ఉండదు, బ్రెయిన్ డెవలప్ కాదు, చేతి వేళ్ళు కలిసిపోయి ఉంటాయి, చిన్న దవడలుంటాయి. ఇదే ఈ ట్రైప్లాయిడీ. నెక్స్ట్ వచ్చేసి ఎన్యూప్లాయిడీ. అంటే ఇక్కడ వర్గాలే కాకుండా 3 వర్గాల క్రోమోజోములు కాకుండా ఒక క్రోమోజోము, అంటే మామూలు 2n స్టేజ్లో ఉన్నటువంటి క్రోమోజోములలో ఒక క్రోమోజోమ్ యాడ్ అవ్వడం కానీ లేదంటే మైనస్ అవ్వడం కానీ జరుగుతుంది. నెంబర్ 3 వచ్చేసి పాలీప్లాయిడీ. అంటే ఇవి అనేకంగా ఉంటాయి క్రోమోజోములు. అంటే 2 కంటే ఎక్కువ, అంటే 3n స్టేజ్. ఇక్కడ చెప్పినాం కదా ట్రైప్లాయిడీ, ఈ స్థితిలో ఉంటాయి. లేదంటే 4n స్టేజ్లోని కూడా వెళ్ళిపోయే అవకాశం ఉంది. అప్పుడు వీళ్ళు పాలీప్లాయిడీ అంటారు. అంటే అక్కడక్కడ లివరు, కొన్ని అవయవాలలో 4n స్టేజ్లో కూడా క్రోమోజోములు ఉంటాయి. నెక్స్ట్ వచ్చేసి మీరు మెయిన్ ఇంపార్టెంట్ మనం గుర్తుంచుకోవాల్సింది అంటే కొద్దిగా కష్టంగా ఉండేది ఎన్యూప్లాయిడీ. ఎన్యూప్లాయిడీ గురించి తెలుసుకుందాం. ఎన్యూప్లాయిడీ ఇవి 2 టైప్స్ ఎన్యూప్లాయిడీ. ఒకటి వచ్చేసి మోనోసోమిక్స్, ట్రైసోమిక్స్. మోనోసోమిక్స్ అంటే మోనో అంటే 1, ట్రైసోమిక్స్ ట్రై అంటే 3. ఎట్లా అంటే చెప్తాను. 2n - 1 ఈక్వల్ వచ్చేసి 45 క్రోమోజోమ్స్. మామూలుగా వచ్చేసి ఒక క్రోమోజోమ్ అనేటువంటిది 2n స్టేజ్లో ఉంటుంది. ఈ 2n స్టేజ్కి ఒక క్రోమోజోము ఈ మైనస్ అయిందనుకోండి, ఒక క్రోమోజోమ్ మైనస్ అయితే ఇది n స్టేజ్లోకి వెళ్ళిపోతుంది. -1 మైనస్ చేసేస్తే ఇది n స్టేజ్లోకి వస్తుంది. లేదంటే దీనికి వచ్చేసి ఒక క్రోమోజోమ్ని ప్లస్ చేసేసినాం అనుకోండి, ఒక క్రోమోజోమ్ని యాడ్ చేసేస్తే 3n స్టేజ్లోకి వస్తుంది. అంటే అన్ని వర్గాలు రావు, ఒక క్రోమోజోమ్ మాత్రమే. అంటే 46 క్రోమోజోములలో ఒక క్రోమోజోమ్ యాడ్ అవ్వడం కానీ మైనస్ అవ్వడం కానీ జరుగుతుంది. అంటే మోనోసోమిక్ స్థితిని మనం చూసినట్లయితే 2n స్టేజ్లో క్రోమోజోమ్స్ ఉంటాయి.
బాగా గమనించండి. 2n స్టేజ్లో అంటే 46 క్రోమోజోమ్స్ ఉంటాయి. ఆ 46 క్రోమోజోమ్స్ నుంచి ఒక క్రోమోజోమ్ మైనస్ అవుతుంది. అది ఎక్కడ అవుతుందో ఎక్కడైనా కావచ్చు. అప్పుడు ఏమవుతుందంటే 45 అవుతాయి. కానీ ఇక్కడ ట్రైసోమిక్స్లో ఏమవుతుందంటే 2n+1 అంటే 2n స్టేజ్లో ఎన్ని క్రోమోజోములు ఉంటాయి? 46 క్రోమోజోములు ఉంటాయి. ఆ క్రోమోజోములకి ఒక క్రోమోజోమ్ యాడ్ అయితే ఎక్కడైనా కావచ్చు, అది 47 అవుతుంది. అది ఏ విధంగా అనేది మనం చూద్దాం. అల్లోజోమ్స్ అంటే లైంగిక క్రోమోజోములు. ఈ లైంగిక క్రోమోజోములలో ఈ స్థితులు ఏర్పడతాయి. మోనోసోమిక్ పరిస్థితి ఏర్పడుతుంది, ట్రైసోమిక్ పరిస్థితి ఏర్పడుతుంది. చూద్దాం మోనోసోమిక్ పరిస్థితి ఏంటో, ట్రైసోమిక్ పరిస్థితి ఏమిటో తెలుసుకుందాము. టర్నర్ సిండ్రోమ్ అంటారు. దీన్ని మొట్టమొదటిసారిగా టర్నర్ అనే వ్యక్తి గుర్తించడం ద్వారా ఇది టర్నర్ సిండ్రోమ్ అని దీనికి పేరు వచ్చింది. ఒక సైంటిస్ట్ గుర్తించాడు. వీరిలో XO అనేటువంటి అల్లోజోమ్స్ ఉంటాయి. ఇవన్నీ కూడా ఈ యొక్క తేడా అల్లోజోమ్స్లోనే వస్తుంది. అంటే లైంగిక క్రోమోజోముల గురించి ఈ తేడాను మనం ఇప్పుడు గుర్తించుకుందాం. ఈ టర్నర్ సిండ్రోమ్ అంటే లైంగిక క్రోమోజోములు. ఏది లైంగిక క్రోమోజోములు? XY. ఇవి లైంగిక క్రోమోజోములు. ఈ లైంగిక క్రోమోజోములలో నంబర్స్లో తేడా. ఓకే. టర్నర్స్ సిండ్రోమ్ XO అంటే ఈ వ్యక్తికి ఏమవుతుందంటే స్త్రీలు X క్రోమోజోమ్ ఉండాల్సిందేది మిగతా క్రోమోజోమ్లో అంటే ఆటోజోమ్స్ నార్మల్గా ఉంటాయి, అంటే 44 ఉంటాయి, ప్లస్ XX అనేటువంటిది క్రోమోజోమ్ ఉంటాయి. అప్పుడు ఈ X అనేది మైనస్ అవుతుంది, ఉండదు. అప్పుడు 44 ప్లస్ X ఎన్ని అవుతాయి? 45 క్రోమోజోములు అవుతాయి. అంటే ఒక క్రోమోజోము మైనస్ అయ్యింది. అప్పుడు 2n-1 అంటే 45 క్రోమోజోములు ఉంటాయి. వీళ్ళు స్త్రీలు, అపరిపక్వమైనటువంటి స్త్రీలు. వీరికి సంతానం అనేటువంటిది ఉండదు. వీళ్ళు మోనోసోమిక్ వ్యక్తులు. మోనో అంటే ఏంది? ఒకటి. అంటే ఒక లైంగిక క్రోమోజోము మాత్రమే ఉంది. బాగా గమనించండి. ఒక లైంగిక క్రోమోజోమ్ మాత్రమే ఉంది. నెక్స్ట్ వచ్చేసి క్లైన్ఫెల్టర్ సిండ్రోమ్. వీరు పురుషులు. అంటే వీరికి ఒక X క్రోమోజోమ్ అదనంగా ఉంటుంది. పురుషుల్ని మనం చూసినట్లయితే 2n స్టేజ్లో ఉన్నప్పుడు 44 ప్లస్ XY క్రోమోజోములు ఉండాలి. ఉన్నప్పుడు ఏమవుతుంది? మొత్తం ఎన్ని అవుతాయి? 46 క్రోమోజోములు అవుతాయి. కానీ ఇక్కడ ఏం జరుగుతుందంటే బాగా తేడా గమనించండి. ఇక్కడ ఒక క్రోమోజోము యాడ్ అవుతుంది. ఇందులో ఒక X క్రోమోజోమ్ యాడ్ అవుతుంది. అప్పుడు ఇక్కడ +1 అంటే 47 క్రోమోజోమ్స్ వస్తాయి. అది ట్రైసోమిక్ పరిస్థితి ఏర్పడుతుంది. ఇక్కడ వీళ్ళు పురుష లక్షణాలు బాహ్యంగా కనిపిస్తూ ఉంటాయి, కానీ వీరికి శుక్రోత్పాదన తక్కువగా ఉంటుంది, వంద్యంగా ఉంటారు. అంటే మనం చూసినట్లయితే ఇవి ఏ విధంగా ఏర్పడతాయంటే ఒక ఫాదర్ నుంచి వచ్చేటువంటి క్రోమోజోములు కాదు, శుక్రకణంలోని క్రోమోజోములలో ఒక క్రోమోజోమ్ రావాలి, ఏదైనా రావాలి. అంటే ఏదైనా ఒకటి, X అయినా కానీ Y అయినా కానీ, ఇవి రెండు వచ్చేసినాయంటే అప్పుడు క్రోమోజోమ్స్ వచ్చేసి మామూలుగా 22 క్రోమోజోమ్స్ ఉంటాయి, ప్లస్ ఒక క్రోమోజోమే రావాలి. కానీ ఇక్కడ శుక్రకణంలోనికి 2 క్రోమోజోమ్లు వచ్చేస్తాయి. అప్పుడు 22 ప్లస్ XY ఏమవుతుందంటే 24 క్రోమోజోమ్స్ వచ్చేస్తాయి. అప్పుడు మదర్ నుంచి 23 ప్లస్ ఒక X క్రోమోజోమ్ వచ్చేస్తుంది. అప్పుడు 23 కాదు, 22 ప్లస్ ఒక X క్రోమోజోమ్ 23. అప్పుడు ఏమవుతుందంటే 47 క్రోమోజోమ్స్ వచ్చేస్తాయి. అంటే తండ్రి యొక్క శుక్రకణంలో లైంగిక క్రోమోజోములు XY 2 ఉంటాయి. ఈ పరిస్థితి అయినా జరగచ్చు. ఇంకో విషయం మనం చూసినట్లయితే ఈ మదర్ అండంలో 2 X క్రోమోజోములు రావచ్చు. అప్పుడు శుక్రకణం నార్మల్గా ఉండొచ్చు, ఒక వైతో ఉండొచ్చు. అప్పుడు కూడా XY అనేటువంటి పరిస్థితి ఏర్పడుతుంది. ఇది క్లైన్ఫెల్టర్ సిండ్రోమ్. క్రిమినల్ సిండ్రోమ్, ఇది
క్రిమినల్ సిండ్రోమ్ 2 Y క్రోమోజోముల వల్ల సంభవించేటువంటిది. వీరు ఉద్రేకపూర్వకంగా ఆవేశంగా ఉంటారు. ఆవేశం ఎక్కువగా ఉంటుంది, ఉద్రేకపూర్వకంగా ఉంటారు. వీరు క్రిమినల్ సిండ్రోమ్స్. వీరికి సంతానం ఏర్పడుతుంది, కానీ ఎప్పుడైనా వీరి సంతానం XYYగా ఎప్పటికీ ఉండదు. వీరి సంతానం నార్మల్గా ఉండొచ్చు. ఆటోజోమ్స్. నెక్స్ట్ వచ్చేసి ఆటోజోమ్స్ అంటే అల్లోజోమ్స్లలో అంటే లైంగిక క్రోమోజోములలో మార్పులు రావడం వల్ల, నంబర్స్లో తేడాలు రావడం వల్ల కలిగేటువంటి సిండ్రోమ్స్ ఇవి. సిండ్రోమ్స్ అంటే వ్యాధులు. నెక్స్ట్ వచ్చేసి ఆటోజోమ్స్ అంటే లైంగిక క్రోమోజోములు కానటువంటి క్రోమోజోములు, దైహిక క్రోమోజోములు. ఇవి వచ్చేసి 44 క్రోమోజోమ్స్ ఉంటాయి. ఇవి ప్లస్ లైంగిక క్రోమోజోములు 2 యాడ్ అయితే 46 అవుతాయి. మనకు వచ్చేసి 44 క్రోమోజోమ్స్ ఉంటాయి. దానిలో మెయిన్ ఇంపార్టెంట్ వచ్చేసి డౌన్ సిండ్రోమ్. దీన్ని మొట్టమొదటిసారిగా 1866వ సంవత్సరంలో జాన్ లాంగ్డాన్ డౌన్ అనేటువంటి ఆయన గుర్తించడం వల్ల దీన్ని డౌన్ సిండ్రోమ్ అంటాము. ఇది ఏదంటే ఆటోజోమ్స్లో ఒక క్రోమోజోము యాడ్ అవుతుంది, అండం నుంచి యాడ్ అవుతుంది. అంటే క్షయకరణ విభజన జరిగినప్పుడు 21వ క్రోమోజోమ్ ద్వయస్థితికంలో ఉంటుంది. అంటే 2N స్టేజ్లో అండంలోనికి ప్రవేశిస్తుంది. మామూలు శుక్రకణంతో మనం కలిసినప్పుడు శుక్రకణంలో ఉండేటువంటి 21వ క్రోమోజోము, అండంలో ఉన్నటువంటి 21వ క్రోమోజోము ఏమవుతుందంటే 3Nలోకి వెళ్ళిపోతాయి, 3N స్టేజ్లోకి ఏర్పడతాయి. అంటే ఇది ట్రైసోమిక్స్ పరిస్థితి ఏర్పడుతుంది. ఎగ్జాంపుల్ మనం ఎట్లా చెప్పుకుందామంటే 21 క్రోమోజోము N స్టేజ్లో ఉండాలి అండంలో. అంటే అండం నుంచి ఏమవుతుంది, అండంలో మొత్తం N స్టేజ్, శుక్రకణంలో N స్టేజ్ అన్నీ నార్మల్గా వచ్చేసాయి. కానీ 21 క్రోమోజోమ్ ఒక్కటి 2N స్టేజ్లోకి వస్తుంది. ఈ N స్టేజ్ 2N స్టేజ్ రెండు కలిసిపోయి ఏమవుతుందంటే 3Nలోకి వస్తుంది. అంటే ఆ 21వ క్రోమోజోమ్ మాత్రం ఏమవుతుందంటే 3N స్టేజ్లో ఉంటుంది. 2N కాదు, 3N స్టేజ్లో ఉంటుంది. వీరి లక్షణాలు మనం చూసినట్లయితే ఇది ట్రైసోమిక్ పరిస్థితి. వీరికి మానసిక అభివృద్ధి సరిగా ఉండదు. మాంగోలియా జాతి వారు కంటి రెప్పల కింద రెప్పలు ముడతలు పడి ఉంటాయి. శరీరం పొట్టిగా ఉంటుంది. అరచేతులు అరకాళ్ళు వచ్చేసి అసాధారణంగా ఉంటాయి. అరచేతులు అరకాళ్ళు అసాధారణంగా ఉంటాయి. వీళ్ళ లైఫ్ వచ్చేసి మనకు 8 నుంచి 12 సంవత్సరాల వరకు ఉంటుంది. అంతే, మరణం వస్తుంది, అప్పుడే మరణం సంభవిస్తుంది. ఇవి 500 నుంచి 600 పురుష జననాల్లో ఒకరికి ఇది 500 నుంచి 600 పురుష జననాలలో ఈ సిండ్రోమ్ అనేటువంటిది ఒకరికి ఉంటుంది. ఇంకా 17 వచ్చేసి 13, 15 ఇటువంటి క్రోమోజోమ్లలో కూడా తేడాలు వస్తూ ఉంటాయి. ఇవన్నీ కూడా ఆటోజోమ్లో వచ్చేటువంటి నంబర్స్లో తేడా. ఎగ్జాంపుల్ మనం చూసుకున్నట్లయితే ఇంకో విషయము, ఇది 13, 22 క్రోమోజోములో మనం చూసినట్లయితే 2N = 45 అంటే ఒక క్రోమోజోమ్ మైనస్ అవుతుంది అక్కడ. అప్పుడు అది మోనోసోమిక్ పరిస్థితి. మాట్లాడడం చాలా కాలం తర్వాత వస్తుంది. ఈ విధంగా మనం క్రోమోజోముల అపసవ్యాల వలన మానవునిలో ఏర్పడే వ్యాధుల గురించి, డిసీజ్ గురించి మనం తెలుసుకున్నాం. ఎందుకంటే ఇవి ఎక్కువ రోజులు అంటే ఈ పుట్టుకతో నుంచి ప్రారంభమవుతాయి. ఇవి సిండ్రోమ్స్ అంటారు. పుట్టుకతోనే క్రోమోజోములలో తేడా పుట్టుకతోనే స్టార్ట్ అవుతాయి. కాబట్టి ఈ సిండ్రోమ్స్ మెయిన్ ఇంపార్టెంట్. అంటే ఈ క్రోమోజోముల అధ్యయనం వాడుకలోనికి వచ్చిన తర్వాత వీటిని గుర్తించడం జరిగింది. అంతకుముందు అయితే గుర్తించలేదు, తెలియవు.